이것은 그냥 연기일 뿐입니다. 오해하지 말아주세요. 그럼 재미있게 봐주세요. 안녕하세요. 오늘은 제가 구독자 10명이 된 기념으로 실시간을 켰어요. 많이 들어와주세요. 놀이터님 초반하지 말아주세요. 붕어 언니 우리 밥 먹잖아. 왜 존댓말 해? 아, 네. 놀이터님 붕어님 제 실시간인데 반모하지 말아주실래요? 그 유머하는 10만명 유튜버 휴대폰님 안녕하세요. 어떻게 제 실시간에 놀이터님 붕어님 이거 집배시에요. 휴대폰님 방어받지 마세요. 휴대폰님 정말 잘하셨어요. 저야 영광이죠. 저는 16년입니다. 부탁해. 고마워. 놀이터님 부모님 제발 그만하세요. 저 그냥 끌게요. 오빠 다시 한번 고마워. 셀리는 휴대폰 오빠의 풍부로 20만명 되었다고 한다. 다음날 셀리는 실시간을 키는데 안녕하세요 셀리입니다. 여러분 20만명 뭐예요 진짜로. 정말 감사드려요. 그런 의미로 광고 다 받을게요. 유부 초반님 안녕하세요. 네 방문 됩니다. 전 16년이에요. 캐로님 안녕하세요. 방모돼요. 저는 16년입니다. 파란색 덕분님 안녕하세요. 저는 16년입니다. 잘 부탁해 언니. 휴대폰 오빠 안 늦었어. 온 것만으로도 고마워. 오빠 덕분에 구독자 20만 명이 되었어. 진짜 고마워. 아, 네. 놀이터님은 반모 안 돼요. 임차요? 임차는 이미 하셨잖아요. 캡폰도 있는데 보여드릴까요? 누구신데 반모시죠? 저희 반모 사이 아닌데요? 왜긴요? 님이 저 임차하셨잖아요. 구독자 없다고 반박도 하셨잖아요. 캡폰 있는데 보여드릴까요? 차단이나 저격은 안 할게요. 라고 할 줄 알았죠? 임차인이나 차단이나 저격 안 하는 사람이 어딨어요. 차단이나 저격 할 때는 수고하세요. 에이 멀려. 아니야. 그럼 전 이만 저격 용서해야 돼서 실시간 꺼요. 모든 시청자분들 휴대폰 오빠 놀이터님이랑 부모님 저격 부탁드려요. 안녕. 그렇게 놀이터님 부모님은 저격이 되어서 구독자 0명이 되었다고 한다.